สวัสดีครับพี่น้องครับ พี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินออมอิงพาแซ่บด้วยพี่น้องเด้อ มาพี่น้องมา มื้อนี้พ่อออมได้เมนูหนวดหมึกพี่น้องนี่ หนวดหมึก หนวดหมึกผ่าเด้อพี่น้องเด้อ หมึกทะเลแซ่บๆ หัวมันก็ใหญ่อยู่เด้อพี่น้อง แต่ว่าพ่อออมลวกโดนหดมันหด เอาหดก็กินได้ก็เลยพี่น้อง มาพี่น้องมาแซ่บๆ นำกันเด้อพ่อออม เอาน้ำจิ้มพ่อออมเฮ็ดเองก็เลยไง สามรสเหมือนเดิม เทลงไป แซ่บๆ เอาวุ่นวายแตกอยู่เลย มาเด้อพี่น้องเด้อ แซ่บๆ กันพ่อออม ต่างประเทศในประเทศนำ มาแบบนี้แซ่บ แซ่บ น้ำจิ้มแบบเผ็ดไปหวานให้ ต้มใส่ตะไคร้ใบมะกรูดหอม แซ่บ ผักบ่หลายพี่น้อง แล้วออมบ่ได้ซื้อผักมา เอาผักในตู้เย็นมากิน เดี๋ยวของเก่า น้ำ เนี่ย สตาร์ทรถก็ติดอยู่ ให้พี่น้องเบิ่งใกล้กัน เอา โอ้ ผักติดไปนำจนนะ พริกสุดยอดเลย น้ำปึ๊ดๆ ดีดี เอาไปแล้ว คำสุดท้ายพี่น้อง คำนี้เพื่อพี่เพื่อน้อง เอา มาแล้วเป็นแซ่บ เอา ผมเอากินน้ำก่อน พี่น้อง สุดยอดเลย หนวดหมึกพ่อน้องออมซื้อมาแล้ว แช่ตู้ไว้ แช่ไว้แบบนี้ พ่อน้องออมบ่ได้ให้มันแข็งหรอกนะ มันโดนนะ พ่อน้องออมฟ้าว ก็เลยต้มเทิงไอ้น้ำแข็งเลย แต่กะกรอบดีอยู่ แต่มันหดพี่น้อง มันก็เลยเป็นเบิ่งหน่อยๆ เนี่ย เอา อันนี้พ่อน้องออมก็ใส่เครื่องปั่นพี่น้องนี่ ปั่นเอา ไม่ได้ถ่ายพี่น้องเบิ่ง ฝากกันเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์นะครับผม เพิ่นมากดไลค์ถือใจกดแชร์พ่อน้องออมนะ อีพีหน้าเจอกันใหม่พี่น้อง อีพีนี้ก็มีอย่างไร พ่อน้องออมมันออกปากกามาคือเก่าแหละ ขอให้พี่น้องร่ำรวยสุขุมคน มันๆ ทุกช่องครับผม ปังๆ ครับผม อีพีหน้าเจอกันใหม่ครับ อยู่ดีมีแฮงครับ สวัสดีครับ